ม่เสียตัวด้วยตีขั้นให้มาชินเนี่ยไม่สวยอาลูกูลายพิธามาอาเป็นสกามยาเวเปตัวมาเป็นที่ป่าเลยเชนตายยินตูเตียวที่ป่าเลยชินไอ้ยินโนก้าตาวปอมาอัลโลโลเตตูเตียวที่เตมีด้วยพกเข้พูดอัลโลเจนเจนตันตันเนมิมิอัตวะปอนอเจ้าท้าวปั้นปีไหนพูดอัตวะอัลโลเจนเจนโลกเข้พูดเตตูเตียวที่ป่าเลยปิโลชินเลเป้ป่วยยาปิญญาเตเตตูตาอูพี่เตท้ายนางาโกยาลาดาเนเนซาลาคาซาอัลโลโลอัลโลเลโลยานเนเตเตဒီနေ့ဒီကနေ့မှာရှိနေတဲ့မိတ်ဆွေများအားလုံးအနေနဲ့ရော World Project ထဲမှာကြီးစုနေကြတဲ့မိတ်ဆွေများအားလုံးအနေနဲ့ရောပွဲရပညာတက်တဲ့သူတယောက်ဖြစ်လာပွဲရဖူးတဲ့သူများရှိလားရှိရှိတဲ့ဆိုလို့ရှိရင်လက်တစ်ချက်လာပြပေးလိုက်ပါဦး။အိုးအများကြီးပါပဲ World Project ထဲမှာလည်းအများကြီးရှိပါတယ်လို့ကျွန်မယုံကြည်ပါတယ်။ဒီနေ့လီတာကြီးသူကဘလို့စူးစမ်းခဲ့တယ်လဲဘလို့စတင်ခဲ့တယ်လဲဒီနေ့ new time ဆိုတဲ့ရာထုတ်ကိုဘလို့လောက်ပြီးတော့မှဘလို့စုခုယူနိုင်တယ်လဲဆိုတာကို message တော့တီချင်ကြပြီလားရှင်တီချင်တယ်ဆိုလို့ရှင်မတည့်ရက်ပေးပါအောင်ရှင်မတည့်ရက်မယ်ပြီးလို့ရှင်လီတာကြီးကိုဖိတ်ခေါ်ပေးမယ်ခုနတစ်ဖက်ချမ်းကအေးအေးဟုတ်တယ်နော်ဒီတစ်ဖက်ချမ်းက B okay message ပြပြလား A A A B B B A B A B okay okay အရင်ကမတော့ကြောက်ပါလေဒါဆိုလို့ရှိရင်အချိန်မစောတော့ပါဘူးလီဒါကြီးမနာတဲ့လူကိုစင်မြင့်ပါတော့ဖိတ်ခေါ်အပ်ပါလေရှင်မင်္ဂလာပါမဆုံခါအပတ်ရောလေအဆောရဆိုင်မငေတော့ပါရရှိသေးလဲ Namaste ကုန်ပြီထင်တယ်နော်ဟုတ်ကဲ့ပါတိုင်းရင်တူတိုင်းရင်သားပေါင်းစုံအကုန်လုံးပါနော်ကျေးဇူးပါတယ်လို့ပြီးရောဟောဘတ်ချက်မှာကြီးစုနေကြတဲ့စီးပွားရေးများအားလုံးကိုလည်းကျေးဇူးပါတယ်လူတက်များအားလုံးကိုလည်းကျေးဇူးပါတယ်လို့ပြောချင်ပါတယ်ဒီနေ့ကုန်ကြီးအကြောင်းရောပစ္စည်းအကြောင်းရောပြီးရင်ထောက်ကုန်ပြီးရင်စစ်ကွက်ပလန်အကြောင်းပေါ့နော်ပြီးအစောပိုင်းကတည်းကပေါ့နော်စိတ်ရင်စင်နာပြင်းနေလာရောက်ပြီးတော့ကူညီပေးထားတဲ့ MC ရောလီဒါကြီးလေဦးစလုံးတော်လားရှင်ချော်လားချင်းအကုန်လုံးကားလေအိမ်ထောင်မကြသေးဘူးစတာပါဟုတ်ကဲ့ပါဒါကြောင့်မလို့အရင်ကမှကျေးဇူးတင်ပါတယ်လီဒါကြီးအလုံးတလက်ခုတ်တန်ကျေလေးပါရှင်ဒီနေ့ရတော့ကျွန်မအပိစကားအနေနဲ့လာရောက်ပြီးတော့အပိသွားမှာဖြစ်ပါတယ်ဒီတက်မှာပေါ့နော်ဒီနေ့မှရောက်လာတဲ့လူတစ်တွေပါလားရှင်ပါကြလားရှင်โอ้ลุติเตะละข้อตันเลยเจเจเลยป่ะว้าวแต่จะมาจิชุในได้เมษเมียอาลงอลุติเตะป่ะล่ะป่ะได้สรุปชื่อ NEW News ปิ๊ดแต่ฉะล่องยีลาไปเลยยะล่ะရှင်พี่ว้าวพอจะมาอะขึ้นไลน์อยู่ในได้ลุติเมียได้ละข้อตันเจเลยป่ะရှင်อะยันมากงอยู่เลยป่ะเนาะโกทีโลမျိုးเฉิงไปပြီးတော့ซีบวยลาပြီးတော့เล่ลาดาဆိုလို့ရှိရင်လည်းအရန်မအောင်မြင်တဲ့သူတယောက်ဖြစ်တယ်ဗောနော်ကျမနာမည်ကတော့နန်းထွေးလူလို့ခေါ်ပါတယ်ဆက်စမစီပိုင်းနဲ့မစ္စတာပေးတဲ့ upline ကတော့တလောက်ကိုတသိန်းခွဲပတ်ရရှိပိုင်ဆိုင်ထားတယ်ဆက်ဖိုင်လေဒါကြီးကိုပါတယ်ရှင်ကျမရဲ့အရန်မကျေးဇူးတင်ပါတယ်ကိုအမြဲတမ်းတွင်တင်ဆုံးမနေတဲ့ကျမတို့ရဲ့ upline အရန်မကျေးဇူးတင်ပါတယ်ဟုတ်ကဲ့ပါလိုင်းဗနော်လီဒါကြီးကိုစင်ကိုအေးကိုဝင်းကိုဦးကိုတက်နိုင်အထက်ကောင်းဆောင်တိုင်းမပြင်းနေတဲ့ကျမတို့ရဲ့နီးပြမဆူလိုက်ခုတန်ကျဲလေးပါရှင်မိုက်လာလဲပေးတဲ့အရင်ကကျေးဇူးတင်ပါတယ်လက်ခုတန်ကျဲလေးပါဟုတ်ကဲ့ပါကျမရဲ့နီးပြကျမရဲ့အထက်ကောင်းဆောင်တွေဖြစ်ပါတယ်ဘာလို့လဲဆိုတော့ကျမကရှမ်းနိုင်တူဖြစ်တယ်ပြန်တီစီပွားရေးမှာလုံးဝအတွေ့အကြုံမရှိခဲ့တဲ့သူတယောက်ဖြစ်တဲ့ဒီလိုမျိုးအလုပ်ကိုတခါမှမလုပ်ဘူးပြီးရင်ကိုယ့်ရဲ့မိသားစုတွေထဲမှာလည်းဒီလိုမျိုးအလုပ်ပါတော့လုပ်တဲ့သူတွေမရှိဘူးဒီအလုပ်ကိုကိုယ့်ရဲ့မိပါတွေကိုယ့်ရဲ့ဆွေမျိုးတွေတွားမင်းလဲသူတို့လည်းတိမှာမဟုတ်ဘူးဒါပေမဲ့ကိုယ့်အမြဲတမ်းတွင်တင်ဆုံးမတင်ပြပေးတဲ့ apply assistant တွေရှိလို့လုံးဝအတွေ့အကြုံမရှိခဲ့တဲ့သူတယောက်အရင်ကမလုပ်ခဲ့တဲ့ခူးခဲ့တဲ့ကျမတို့လိုမျိုးดูเตียกอเมียนอกุญีเป้ခဲ့တဲ့ upline ဖြစ်တယ်ပြောမယ်ဆိုလို့ရှင်ပို့ပြီးတော့ဆိုးတာကကျမတို့ကတိုင်းရင်တူတွေဖြစ်တယ်ဒီတက်မှာတိုင်းရင်တူတိုင်းရင်သားတွေပါလားရှင်ပါလားရှင်โอ้အများကြီးပဲဘာလို့လဲဆိုတော့ဘာလို့မေးကြည့်လဲ
จะมาอยู่น้องอาตายินตุเดียวอันนี้เนี่ยวิญญาณโลกกายแม่สุรุษีได้ปีรอก็คงมายงจีอยู่ป่ะเนาะงาลูกไหนป้ามละงาพี่ไหนป้ามละประมาณสกาเลอมยาจีมาเบียดตัดตัวปีปีตาตาเลยมาเบียดตัดบูแต่ขาเลกูเบียดชินากาดมิวเบียดพัดดากาดมิวไอ้ลมิวพี่เดียวป่ะเนาะแต่จำรู้กูอายันมาแค่แค่เลยซาซาติ่งตรงอ่ะทีเท่ามาแต่จำรู้ตายินตุตายินตาเดียด้วยเลยบูพี่รออาเป้เสียชิอาเป้ชิมาเลยบาลูเลสโรจม่ากายัวมามวยพวาเคเดตายินตุติยาพิเดอาลูมิวส่งกูเลยลูกแค่พูเดใส่เบียวเย่ลูกเดปีนยัวมามีด้วยพ่อเดอาลูเดเลยลูกแค่พูเดบอกว่ามาเปล่าแล้วตากระโดจม่ารู้เย่มีป้าดีอายุอุส่งกระเดกอ่ะบ่เนาะจม่ารู้เงี้ยกระเดกลูกหลักแค่ได้อาลูกกูจม่ารู้ว่าเปลี่ยนเลยปีนเราไล่ลูกด่าบ่เนาะบอกว่ามาเปล่าแล้วแต่รู้ซาบูท้าพูอัดแวดออกมาอัศมาเปลี่ยวตาบีเม่กูเอลมิวอัศมาเปียบุสบิอาติลมิวเนโลยามลาไม่ยากูจะมาดูยังมีป้าเลยเปลี่ยนเลยพี่รอจะมาดูติลมิวบอกว่ากันเนี่ยไม่ยากอ่างสบิรอมาชีชีเดไม่ยากมาชีเดปัสสันจารย์เนี่ยยากเดปัสสันเนเนลีเนี่ยจะมาดูกูจ้องเลยท้าวปั้นไปเลยป่วยยากปิญญาเดที่อ่างบ่หนอท้าวปั้นไปเลยป่วยยากปีเดนเอาไปมาป่วยยากปีดานเนี่ยตามามาลูกเป็นเนี่ยปัสสันยากลาเช่นป้ายาปีละเนี่ยตะขาเรอัลลูตัวชอบตัวเมียตะขาเรวินตะขาเรลักขันลาเชนอัลลูอัดด้วยจงรู้เลยป้ายาปีปีป้าอัลลูเดินลูกผู้เลยป้าด้วยจงเดินสีเลยปลุ่มโยอัลลูเดินมาปลุ่มโยเป็นนันนิปละเป็นนันนิเดเป็นนันลาเดินลูกแค่ผู้เลยมาเมบุลาเชนกูว่าอัดด้วยจงมาชีพุสโลชีนตัวเมียอายุส่งบริเวณเทียลูกอาเป้เดียวส่งลูกใครเดียวมาหัวบุลาเชนแต่พี่แม่จะมาลูกลูกอัศมาปิวลาสาเลนเน่เลยแต่จำลงไม่ยากบุตีลมโยบานอ่ะก็ยังมีมาปีมาเว้นท่าอันเราเดินเราไปดอเนมสโลชิ่งจะมาอีมีตาสุกุเลยพิสูจน์ในมามหบุสบิดอส่งเพชรชาบิดอตุ้มยานางามาลาบิดออันเราเราได้ตุ้ดียาพิเดตีท่ามาบานอ่ะก็ยังมีตาสุดสบิดอลายบิดออันเราจ้องสานได้ตุ้ดีปาลาเช่นปาลาเช่นโอ้อันยาจีเบกุกุกุอันเป็นเล็กเข้าแตงเจลีบาเช่นเทชาเรลูเดออาลงอ่ะโมโมก้ามันได้ปวารีลูชินเองมหบุรุษเช่นลูตานเป็นมหบุรุษเช่นตีท่านเองมาลาดาเลยอัลลูยาพุทธตะลาโมโมก้ามันได้คุณแลนด์ชิเมสโลชินยูมลาเช่นตาจอมลูบานอท่านเองมาเนซาอัลลูแต่ตนิดเนี่ยมาเลลาจาร์เช่นตนิดเนี่ยมาเลลาลูตาลงว่าปวามาเปล่าเลยตัวอัลลูมีส่งเลยลูเตอัลลูเตต้องเปล่าเลยมาเปล่าเลยรักกูเย่ปวามาเปล่าเลยดากาก็ยังอภัยอเมย์สาวุ่นเลยปูปูปีโรดออกมาสู้ตัวเลยปูปูปีโรอภัยอเมย์เดออัตจีลาดันเนตุดูเดออัลลูยาดาตุดูเดอโมบันนะมาขอบุลาเช่นตาจอมลูก็ยังอภัยอเมย์เนี่ยนะจีปีโรสิเช่นตาลาเช่นจะมาสู้เช่นโอ้จะมาเอภัยอเมย์เย็นเนี่ยนะจีได้เช่นมาสู้จะมาจะสลาดออกมาสู้ตามาอภัยอเมย์อัตจีเนบีจะมาลาระตันนี่เนี่ยมาเลลาเนี่ยกูดังมาไอ้ยันเนี่ยมาอัตจีลาเลยปะเนาะโอลาเลยที่มาจะมาโรเองทำมาสไลด์ได้มันมียาวปะเนาะอภัยเมียอัตช่าวเสียจอนี่บีอัลลูเจนี่ลงเนียดงเบจะมาท้ายในงานลาระจะมาโยอภัยเมียด้วยได้ลาบิโอจูซาเดซูแต่พี่แม่ตันนี่จอเนี่ยจะมาพามาปัวมาเปล่าเลยดีถ้าจำโรไอ้ยันเนี่ยมาสิทำมาขันสายยาเลยพงศ์เสร็จไล่ได้อภัยเมฆาลุลุนี่เด้ตองยาดีเทมาเนี่ยคุณนายสู้อภัยพงศ์เสร็จได้อภัยเอ็มเปลี่ยนลาติวสายเบียวยิ่งลุนี่เด้เล่เทมาย่องนี่เด้กูยังสายเทมาโอ้งารู้มองหน้ามาดีตองยาสโลทีเล่าจีอ่องกูยังมีดาสู้กูยังมีปานหน้าปากาชาจุยนายเด้แต่ไปแม่จะมารู้มองหน้ามาตองยาสโลงะท่านเองมาลาบิดอกุยมีดาสุดออกมากองกองมุมมุมมาพิสูจน์ดีหน่อยเดบูต้องยาสโลชาในปัสสังกากุยอภัยมินเนยัวมาใส่พิวยิมลงไปในเนลุมายาเดบูเพียงบิดอตัวเดียเช่นโปบิดอกุยมีดาสุดเดกูกุยมีป้าเดเช่นเช่นแต่นาท้าชินเดดูเดป้าลาเช่นเช่นเช่นแต่นาท้าเดอปินตุโรซาชินเดอายาเดมาจุ้ยชิมบุลาเช่นตุโรตัวชินเดนียาเดไล่มาโปชิมบุลาเช่นตุ้มยานางงานพยายามทวพูดอะดิลมิโอวาดด้วยมาสโลชินตุ้มยานเ
วาวินเดพยาเดตัวเดอลูเดลุเดกุยอภิเมสโซอ๋อตะมีเอตายเออภิเมอลูลุไปเดเนาะตาอัตวะ900ลูไปเดยิมะเลอัตวะ300ลูไปเดตุเมียตะทองตะทองตะทอง3000ลูดากุยอภิเม100 200เนี่ยลูไปยาดากูปุ๊บไปเดปะสันก็เลยมะลอกหอบูล่ะရှင်จม้าဆိုလို့ရှင်ခံစားရပါเนาะတာပြင်จม้าပို့ပြီးတော့အလုတ်တွေရှာတယ်အလုတ်ကောင်းမွန်တဲ့အလုတ်တွေရှာတယ်မဲဘာအလုတ်မကောင်းတာလားအသက်ကြီးရွယ်အိုးထိမ့်သိမ့်မယ်ထိမ့်ထိမ့်တဲ့နေရာမှာတွားပြီးတော့လုတ်တယ်ဝင်ဝင်မကောင်းသေးတာလားထပ်မှန်ပြီးတော့ကလေးထိမ့်တဲ့လုတ်တွေလုတ်တယ်အလုတ်မျိုးစုံလို့တဲ့အချိန်မှာจม้าအလုတ်လုတ်နေတဲ့အချိန်မှာနေစားပါเนาะမဲဘာအလုတ်နဲ့ကလေးထိမ့်တွဲပြီးတော့လုတ်တယ်ဝင်ဝင်များတာပေါ့နော်တပေါင်းနဲ့မှ4000ရတယ်မများဘူးလားရှင်မများဘူးလားရှင်များတယ်နော်တပေါင်း4000ကျွန်မဆိုစဉ်းစားဦးငါတပေါင်း4000တောင်ရတယ်ဆိုတော့ငါမိသားစုတွေအကောင်ဆုံးပြုစုနိုင်မှာပဲဆိုပြီးတော့တွေးခဲတယ်ဒါပေမဲ့ထင်သားတယ်လို့မဟုတ်ဘူးကျွန်မအဲ့လိုမျိုးပေါ့နော်ဝင်ငွေတွေကောင်းနေပေမဲ့နိုင်ငံရေးကြောင်းနဲ့ပြီးရင်2020တုန်းကပေါ့နော်ကိုဗစ်ရောဂါတွေဝင်လာတာကြောင့်လည်း2021ခုအလုပ်တွေကောင်းကောင်းမွန်မွန်လုပ်လို့မရသေးဘူးကျမအကိုကကျမ14000ဝင်ငွေရတဲ့လမှာကျမအကိုကခါကျိုးတယ်အလုပ်လုပ်လို့မရစေးုံတက်ရတယ်ကျမအမအလုပ်ပြုတ်တယ်ကျမရနေတဲ့ဝင်ငွေ14000နဲ့အဖေအမေကိုပြုစုရတယ်လို့ကျမရဲ့အကိုလည်းစေးုံမှာစေးကုပေးရတယ်ပြီးရင်အမကလည်းကျမကိုလုံးဝကူညီပေးလို့မရဘူးตุ้มอ่ะเอาปุ๊บนี่จม้าซินซ่าเด้จม้าวินเวตะตอง4000เนี่ยอคูจาတော့ကိုရဲ့မိသားစုကိုပြုစုနိုင်ပေမဲ့အကယ်လို့ကိုလုံနေတဲ့နေစာအလုတ်ပန်ရှင်ကထွေးလူငါတို့အလုတ်မှာဝင်ငွေမကောင်းလို့စီးပွားရေးမကောင်းလို့နိုင်ငံရေးကြောင်းယောဂါတွေကြောင်းစီးပွားရေးမကောင်းဘူးအလုတ်သွားရှာတော့အလုတ်တစ်သွားชาวไลตอลุเปียวไลจม้าတို့အလုံးမလုံးလိုက်ရတာနဲ့จม้าတို့ရဲ့ဝင်ငွေမရက်တန့်ဘူးလားရှင်จม้าတို့မလုံးနိုင်တော့ဘူးဆိုလို့ရှိရင်ဝင်ငွေရှိမလားကိုတို့တို့တွေနေမကောင်းပြီးတော့အလုံးမလုံးတာတော့မတထေးတွေပတ်စံမပေးဘူးဟုတ်ဘူးလားရှင်အလုံးပြုတ်သွားပြီဆိုလို့ရှိရင်จม้าမှာရှိနေတဲ့မိပါနှစ်ပါးရောအကိုကစေးုံတက်နေရောจม้าဘယ်လိုမျိုးပြုစုမှာလဲจม้าတခါတည်းတွေးတယ်အိုးအဲ့လိုမျိုးဆိုရင်တော့ပြောလို့မရကျမဆိုလို့ရှိရင်ဒီလိုမျိုးဒီလိုမျိုးကြောက်ကြောက်ပေးလာအဲ့လိုမျိုးပေးမှရက်နေတလို့မျိုးပဲဒါကြောင့်မလို့အခွင့်လန်းတွေလိုက်ရှာတယ်မရရတဲ့နီလန်းပေါ်တော့ကိုဘယ်လိုမျိုးအလုပ်တွေလုပ်နိုင်မှလဲအွန်လိုင်းကနေလုပ်လို့ရမလားအပြင်ကနေလုပ်လို့ရမလားထပ်မံပြီးတော့အပေါ်ဝင်ဝင်တွေရနိုင်တဲ့နီလန်းတွေလိုက်ရှာတယ်ရှာလိုက်တဲ့အချိန်မှာကျမစစ်စစ်မောခွင့်လန်းကိုမြင်နေရှင်ကျမအပ်လိုက် Facebook ပေါ်မှာတင်ထားတယ် Facebook ပေါ်မှာတင်ထားတဲ့အချိန်မှာသူ့စီမှာသွားဟိုင်းပြီးတော့လှုပ်ချင်တယ်ဗောနော်မိတ်ဆက်ပေးကျမကိုမိတ်ဆက်ပေးကျမလှုပ်ချင်တယ်မိန်ကလေးလှုပ်လို့ရလားလို့ကျမမေးတယ်အပ်လိုက်ကပြောတယ်မိန်ကလေးရောယောက်ျားလေးရောအကုန်လုံးလှုပ်လို့ရတယ်သူများနိုင်ငံတကာကနေလှုပ်တည်တဲ့သူတွေအများကြီးရှိတယ်ညီမလေးကရုထဲမှာဝင်လေးလာကြည့်လှုပ်ချင်မှလှုပ်မလှုပ်ချင်လည်းရတယ်ကျမအပ်လိုက်ကကျမကိုပြောဝင်ရောက်လေးလာကြည့်တယ်ရှင်ဒီတက်မှာဘောတော့ကိုရဲ့ upline စီ hide တဲ့သူတွေပါလားရှင်အိုးအများကြီးပဲအခွင့်လန်းလိုက်ရှာနေတာမဟုတ်ဘူးလားရှင်အရင်နှမကုံယူတယ်ကိုကပုံမူပြီးတော့ကောင်းမွန်တဲ့ဘဝတွေလိုချင်တယ်ကျမလည်း hide ပြီးဝင်ရောက်ပြီးတော့လေးလာတယ်စူးစားပြီးတော့တင်ယူတယ်တိတ်ပြီးတော့နားမလဲပမာစကားပြောတယ်ကျမကပမာစကားတိတ်ပြီးတော့အများကြီးနားမထောင်တော့ကြောင်တက်တာပမာစာတော့တက်တယ်ပမာစကားမတက်ဘူးအဲ့လိုမျိုးဖြစ်တဲ့သူရှိလားရှင်ပမာစာတက်တယ်ပမာစကားတိတ်မတက်ဘူးဟိုးရှိတယ်ဟုတ်တယ်တကယ်ဖြစ်တယ်ရှင်အကုန်လုံးမကြွမ်းပေါ့နော်ဒါကြောင့်မလို့ထက်ခါထက်ခါတုံညတိတိပေါ့နော်ကျမ line group ထဲမှာဝင်ရောက်နားထောင်ပြီးမှကျမအခွင့်လန်းမြင်တယ်အခွင့်လန်းမြင်တာနဲ့ကျမ upline စီမှာကျမအတင်းဝင်အတင်းဝင်ပြီးနာနဲ့ upline ကပြောတယ်ပေါ့နော်အတင်းဝင်ပြီးနာနဲ့ကိုစားတုံးတူပဲဖြစ်စီပိုင်းဆေးရောင်းချင်တာပဲဖြစ်ပြီးရင်ကိုစီပိုင်းလုံးလို့ရတယ်ဒါပေမဲ့စဉ်းစားကြည့်တာမိစေတို့စဉ်းစားကြည့်နော်ကျမလိုမျိုးမိပါကိုလည်းထောက်ပံ့ရအောင်မယ်ပြီးရင်ကိုရဲ့အကိုလည်းစေကူရအောင်မယ်ပယ်နာပတ်စံယူပြီးတော့ဒီလိုမျိုးပစ္စည်းတကူဝယ်ယူသုံးဆဲလို့ရမလဲအခက်ခဲဖြစ်တယ်ဒီထဲမှာအဲ့လိုမျိုးဖြစ်နေတဲ့သူပါလားရှင်
พี่ผู้ได้ดูปาลาเชปิซีเดก็เวอยู่ตรงซวยผู้อัดด้วยลูแอดนี่ดาตีซะซะมัวปิซีดิจ๊ะมาเยด้วยแล้วลูอัดตะโลกูเยมีดาสุดะกูเยเผยเมด้วยแล้วปู่ไปเอาแม่กูโกตันแล้วตรงซวยฉิเนี่ยกูแล้วเนซ่าลุตะแพ้เนี่ยจ๊ะมาเยติ๊กก้องน่ะไม่เข้าตรงยามาลูอัดเตตะใบแม้ปัสสันไม่ရှိบูผิดล่ะရှင်ผิดล่ะရှင်จ๊ะมาแล้วผิดแค่เด้ผิดแค่ผู้เด้ถ้าจำว่าจะมาใส่แต่จ่าเลยโอ้อัปลายจะมามันเล่าไหนเนาะจะมามาลงว่าเป็นสมชิวถ้าเต้ล่าสาเลยเองอ่ะเองก็เลยปูไปเลยอากูเสกูไปด่านเลยอากูเอกัดให้มาเป็นสันติยานในยาเวชีเลยจะมามาเล่าไหนบูอัปลายก็เปลี่ยนเปลี่ยวเลยแต่แม้อัปลายก็จะมาเอาอาเป้เลยใช่จะมาเอาอาเป้เลยทีแท้มาบ่เนาะกูอัปลายอาเป้โลกูอัปลายไต่ตุนโลเอสักกะดิไปพี่รออย่าทุเดวิงเวเดย่าได้ก้าวซาเดปาลาရှင်โอ้ရှိတယ်အများကြီးအနောက်မှာဆိုလဲအများကြီးပဲဟုတ်တယ်ကျမတို့အပ်လိုင်းကကျမတို့ကိုအားပေးတယ်ပြန်ပြီးတော့စကားတွေပြောပေးတယ်ရှင်းပြပေးတယ်တွေးခေါ်တတ်အောင်တင်ပေးတယ်ညီမလေးစဉ်းစားကြည့်တဲ့နေစားအလုပ်ပဲလုပ်နေမယ်ဆိုညီမလေးပယ်နှစ်ညီမလေးပဝါကောင်းမွန်မယ်လို့ညီမလေးအမခံနိုင်လဲတဲ့ကျမစဉ်းစားကြည့်ရเป็นนิดเลยบ่เสร็จนิดเสร็จนิดเสร็จนิดลูกตู้เปลี่ยนเปลี่ยวไล่ได้แต่แม้สิ้นซาจีเนาะท้ายနိုင်ငံมาเสร็จนิดลาပြီးတော့ปวะมาเปลี่ยวไล่ไม่เปลี่ยวเลยดีได้ตู่ดิมีนพูล่ะရှင်ตะเกရှိล่ะရှင်ตะเกแลရှိတယ်จม้าแลတွေ့ဖူးတယ်อัพไลน์ก็เปลี่ยวตีชาล่ะบ่ဟုတ်တယ်จม้าแลสิ้นซาตีชาล่ะညီมาเนี่ยท่านเองมาเซนนี่มาเปลี่ยวเนี่ยเด้อันนี้น่ะเซลาพี่รอปวะมาเปลี่ยวเลยเตะตู่ดิแหละชื่อเด้อตะแก่ชื่อเด้อရှင်จม้าอမျိုးแท้มาแหละชื่อเด้ออคูที่แหละไอ้ลูမျိုးชื่อเด้อมาเปลี่ยวเลยเตะจม้ารู้ตรุท่านเองลาดาอันนี้30ชื่อนี่อคูจม้าอัต25นี่จม้าอัตแท้ตองจีนี่ตรุท่านเองลาดาปวะมาเปลี่ยวเลยเตะถ้าจังรู้โอ้ဟုတ်တယ်ตาโซโลชินเอาเซนนี่สู่จม้าอภัยเมตองชิชิเนอมะลามาตีบ่เนาะที่โลกแท้มาจม้าตวยได้เฉยมาเอ้ยมะยายาได้นีเนบ่เนาะตาโซจม้าบ่รู้ลงมาแลอัพไลน์ก็เปลี่ยนเปียวต้ายปิ้นอัพไลน์ก็တော့วินยาไปတော့ลงกันบ่โจซาพุไตตุนเนี่ยပြောတယ်ตะคาเลกูมาตวยได้เฉยจ้ะတော့ใส่แท้มาอัพไลน์ก็ง่าอะยันมาလုတ်စီချင်တာသူငါလုံသူပတ်ဆိုင်ရမယ်ထင်တယ်ဒါကြောင့်မို့ငါ့ကိုအမြဲတမ်းလာလာပြီးတော့ပြောနေနေ့တိုင်းနေ့တိုင်းပြောနေရဆိုအဲ့လိုမျိုးတွေးဖူးတဲ့တူတွေရှိလားရှင်ရှိလားရှင်ရှိလားရှင်โอ้အတူတူပဲကျမလည်းတွေးဖူးတယ်ဒါပေမဲ့အဲ့လိုမျိုးတွေးရင်တော့မားတယ်ရှင်ဘာလို့လဲဆိုတော့ကျမဒီနေ့တိုင်းမွနဲ့တလား3တိန်ရတာကျမအပ်လိုက်900ပန်းနဲ့တထေးဖြစ်တာမဟုတ်ဘူးနားလဲလားရှင်ဒါကြောင့်မလို့ပါနော်ကျမလာရောက်ပြီးတော့လုတ်ကင်ကျမဆုံးဖြတ်ချက်ချအင်စက်ကတိပိတ်တော့လို့ကျမရဲ့ upline တခါတည်းတထေးဖြစ်သွားရလားဒါပေမဲ့ကျမအင်စက်ကတိပိတ်ပြီးတော့ကြိုးစားမယ်ဆိုလို့ရှိရင်ဘဝကောင်းမွန်လာတာကဘသူလဲမိမိတွေဖြစ်တယ်ကျမဖြစ်တယ်အဲ့လိုမျိုးတွေးပြီးတော့ကျမထွက်သွားရင်တော့ဓမ္မကျမလည်းအခွင့်လန်းရှုံရှုံမှာပဲဒါပေမဲ့အဲ့လိုမျိုးတွေးပေမဲ့ကျမ upline ကอัพไลน์ซิซิเนี่ยเชซะไปได้เฉยมาอัพไลน์ซิซิရှင်ပြไปတယ်တွေးခေါ်တတ်တဲ့ချိန်မှာမရရတဲ့နီးနဲ့ပတ်စံရှာပြီးတော့အစ်စကတိပိတ်တယ်ရှင်အစ်စကတိပိတ်ပြီးဆိုတာနဲ့တင်တန်း group တွေထဲမှာอัพไลน์ထည့်ပေးတယ် restart group တခုထဲမှာဟုတ်တော့ restart ကကုမ္ပဏီပစ္စည်းစေကွာရှင်ပြပေးတယ်ဒါပေမဲ့အစ်စကတိပိတ်တာနဲ့စီးပွားရေးလုပ်နိုင်တဲ့ပညာရက်တွေကိုတင်ပေးတယ်ရှင်အဲ့ဒီတင်တန်းကရုထမကျမဝင်ရောက်ပြီးတော့လေ့လာလိုက်ရတဲ့ချိန်မှာတင်ယူလိုက်ရတဲ့ချိန်မှာအလုတ်အကြောင်းတွေနားလည်ပေါ်ပေါက်လာတယ်။တဖြည်းဖြည်းနားလည်လာတယ်။ဖက်ခါဖက်ခါတင်ယူပုံမော်ပြီးတော့နားလည်လာတယ်။တင်တန်းကရုစဆိုလို့ရှိရင် line ကရုထမရှိတယ်လို့ပြီးရင် work at home project ဝင်တယ်။ဘာလို့လဲဆိုတော့ကျမကနေ့စားအလုတ်တစ်ဖက်နဲ့တွဲပြီးတော့လုတ်ခဲ့တဲ့သူတယောက်ဖြစ်တယ်။ကိုကဒီလိုမျိုးအပြင်မှာမလာနိုင်ဘူးဆိုလို့ရှိရင် work home project ကနေပညာတင်ယူရတယ် work home project မရှိတဲ့ချိန်ဆိုလို့ရှိရင်လည်း YouTube ထဲမှာဝင်ရောက်ပြီးတော့တင်ယူတယ်ပြီးရင်ဆက်ဆက် mobile page ထဲမှာဝင်ရောက်ပြီးတော့တင်ယူတယ်အဲ့စက္ကတိပိတ်ပြီးတဲ့နောက်ပိုင်းကိုရဲ့နားထဲမှာကိုရဲ့အုံနောက်ထဲမှာ
สสมออาจารย์นี่ไปอเมริกันตินอยู่เด้ตชาอปิงอาหาดิมาเปียวบูลาตุ้มยามาเปียวบูลาตุ้มยามาแก่เย่บูลาตุ้มยามหัวกุกโกโกบอนอลาเปียวอธิมาเตบูลาถิ่นเตเด้แก่เย่เด้เวแผ่นเด้แต่เป็นแม่ดิหาดิกะเอดิสกาดิหน้าทางโลกมีป้าดิฉันตาตัวมาละฉันนามาลาเช่นจะมาไอ้ลมอยู่ดิเส้นหมุนสาวอะคู่ที่เลสเส้นหมุนสาวไอ้ลมอยู่หลายยอดปีเราเวแผ่นได้ดูดิไอ้ลมอยู่เวแผ่นได้ดูดิสกาหน้าทางปีเราอมินตัวได้ดูคู่มาแต่ยังมันด้วยดิแต่เป็นแม่ไอ้ลมอยู่เวแผ่นได้ดูดิยี่สกาดิกูกูยี่สิบเท่ามาอะกูยี่พิจารณาอันนี้เนี่ยลามาท้าไปเนี่ยกูยี่ดวงอาอันนี้เนี่ยหลายยอดปีเราพี่ปีเดสโลชินอมินตัวได้ดูดิอันยาจีชีเดตาจำรู้จะมาเย่ตู้นเอาเทมาอตุยเทมาจะมาเย่น้าเรทเทมาสักสมองจำไม่ติอยู่เดชั่งติอยู่เดลีลาเดปูโมบิโดลูกไก่เนโจซาเดเปียเนบิโดอาควินแลนเดปีเดโกโกดายปิสูดีตงเซเดอภิเมโกเลปูปีเดอภิเมเลจำมาเย่ก้าวลาตโดอากูเลจำมาเย่เปียบิโดก้าวลาบิโดจะมาเลวุ่นวุ่นเดย่าเดชั่งโอ้ลาติติเนี่ยจะมาเลลาติอยู่ลูกไก่เลลาติอยู่ลูกไก่ตะเข้าลูกๆน้ำเลยตะเข้าลูกๆมาตะกุสโลชินทักขาทักขาลูกจวนจินลาเลยจวนจินลาเลยใช่ไหมจะมาโต้ลาเนี่ยปอนเซบาโกสบิดอตะลากอทานบ้างหวยตรงติงเอาตรงตามเลถังแบบแปดสายแค่ได้ใช่ไหมตาจำรู้ป่ะเนาะจะมากูได้ตะยาวแทบไปยาดำเขากูจะมาเย่ตามไล่เดินเลยอัดดูยาเลยใช่ไหมจำมาไอ้ดูมีตะลากโก้ตรงตามแต่บอลเซบาโก้ยาละเนี่ยตะขาเลยกูยังอเพียวอเมียวอโก้อเมาซาซาลงอัดดูจำมาได้เบียวมาเป๋ลูกเสียงตะปอมาดูสวยมีเดินเลยตะปอมาดูจำมาไอ้ดูมีวิ่งวิ่งตรงตามจ่อยาเลยได้ใช่ไหมจำมาอเพียวเมกูมาพงเสดจำมานี่สาทำไม่ลูกนี่สามลูกต่อบูลูกนี่สาธุพี่เอสสมองก็ตายอยากให้น้องลงไหมจะมาเฮอมาจะมารู้จะช่วยสวยมิวได้สุดเยอะเลยทอดตัวเราเปลี่ยนเลยพี่เราปัสสันมาย่ายินเนี่ยนี่สาเปลี่ยนหลานเราย่ายมาเชื่อปูหลาเลยไม่เสียด้วยส่วนเราเชื่อมาลาเชนเชื่อไหมมาเชื่อปูหลาเชนมาเชื่อปูหลาเชื่อตาบอกตาเป็นแม่มาเชื่อชิมบุสโลชิมมาเชื่อย่าเอาเราเราย่าได้เลย好不啦先这么你啥过呀图呢你啥特别的你啥特别的啦那套那设计是啦白马不啦地南的啦我拿到的白晒奶昂阿不啦 SC 的带兵六感比的压西开的先不啦地南压比的闹白马过呀破西的巴拉的过呀到来的威拉的阿面松雷拉的不啦地南压图压的เดชาเดกูลงแต่ได้ปายเดชีเดลูกูมาลงแต่เดได้ปายเดเลยชีเดกูน้าเลยเดอเช็ดเดชีเดลูกูน้ำเลยเดเช็ดเดเลยชีลาเดปัสสันเดอเมียจียาลาเดเชยมาบ้านอ๋อเปลี่ยนตัวแต่ตู่เดเลยชีเดตาเป็นไหมกูกูบ้านอ๋อตีนิสเนี่ยเท่าอเมียดันชีเนี่ยอ๋อกูปาลงเนี่ยดาเลยประตูอัดด้วยลงเนี่ยดาเลยกูยังแต่งผัวกับปาเลยกูจูเซียนเนี่ยกูจะยาวเทอัดด้วยมาหัวไปเนี่ยกูยังมีดาสุดด้วยกูน่าวันนี้ไล่ดาเลยกูยังเพื่อตาเลยอัดด้วยอาลงอ๋อเพี้ยนเนี่ยสุดาติ่นไปเลยติ่นดันเลยชีเดชิตากระดอวันบ่อยติ่นดันใช่ปะเลยไอ้ยันมาไอ้ยันมาที่ติ่นดันกูจีสุดติ่นติ่นไปเลยดูว่าเราคงนิพันธ์ชิมใช่ปะเลยจะมาปะปะมาอุซงบ่เนาะติ่นแต่เฉิงซัวติมาจะมาไอ้เฉิงว่าซูติโลမျိုးอเปียนมามาติ่นไปเดียวออนไลน์แท้เนี่ยติ่นไปเลยจะมาด้วยนีเปียมาสไลวิงกาไอ้มาบ่เนาะสไลด์โทรไปတော့ติ่นไปติโลမျိုးยงหลาลงยาเดียวโควิดผิดนี่แหละประสาไปပြီးတော့ตั้วတာบ่เนาะลานมามาสไลวิงไอ้มาติมาจะมาด้วยนีเปียไอ้มาตั้วပြီးတော့หลูได้มาเหมียวแน่ๆเลยပဲရှိတယ်ตั้วติ่นน่ะရှင်ปัตมาอุซงตัดติเนี่ยอะคูโซโลชินติวันปอยติดันตัดแต่โซโลชินติลมิโอตะยาวนายาวเนี่ยตัดมาติมุเช่นติลมิโออะพอยไลตัดเลยติวันปอยติดันจังกูเย่ปัวเดลเลยก้าวหน้าตัวอะ
อภัยสีไล่เลยปิญญาดีติอยู่พี่ดอกอภัยสีไล่เลยอมินเนี่ยเช่นตาจำรู้บ่เนาะกูยังตามผู้กูป้าจำรู้ยังมาเลยประตูอัดด้วยเลยกูน้ำเลยได้ละกูมาตีได้ละกูมาตัดได้ละปิ้นไปได้ปิ้นดันได้สีเดแต่โชว์เลยตัวดูตัวเปียวเปียเฮ้ยอัดด้วยมาจงอัดด้วยจงมาสีเดตายินตูกาที่ลมโยวุ่นวายแต่เกยยาละโยโย่ตัวเองเนาะมายาวแต่เป็นแม่ที่ลมโยตินดันสีเดสุดดอกรูได้ลงไหนเนี่ยเช่นพี่เอ็มน่าจะปะเนาะตีตินดันมากาดิวกูเปล่าตินันเดียบีรอกูยังนิบยาดิเนี่ยเอ็มมาปีนี้เดียตัวตินยาเดอโลกอปายเดตวายอปิโรตินยูยาเดอตวยขอปายเดตวายอปิโรตินยูยาเดกูอะนอกมาเมดันติญปะไปเดไทหลุမျိုးดิแลชีเดพี่เอ็งจมารูเยนีปะมาสุเลยวินโซลูชั่นแลเมดันปัญญาติญไปเดไอ้มากูเยอัพไลน์ซิสเซ่นดิแลอเมดันปัญญาติญไปเดต้าเปลี่ยนบ่เนาะแท่มันพี่ดอกชีเดเดชิตีหลุမျိုးตินดันดิตะตีหลุမျိုးปัญญาดิติญยูอภเวไลตินยูแท่มันพี่ดอกคอมมูนิกาซิสเซ่นไปเดแพลทินัมอัพอซีเวตินดันปรมาอุสงตัดแต่พี่ดอติมาสโลชินดิสโกเบียดัสตินีอายันมาเก่าในตินดันพี่เดตินียาการในกองสามมู่ไปในติมาสโลชินเอชโนะจะมาเตยเอาเทไปตัวแต่แต่เช่นเชียงวุสงลีเนี่ยกูเย่อัพไลน์ซิสิงกูเย่นิบยาดินในปิญญาตัดแต่แต่เอติป่วยการในจะมาตัวต่ออัพด้วยขอที่เปล่าเลยลาเดตัวต่อเพื่อสีดินในลดแต่ลาเดลูดีเอพิษดิพิษตัดเด็ดแต่ป่าวได้ก็เลยปูบิดอน้าเลยลาเร่ซีป่วยยี่ตัวขอดีเลยยาลาเร่ซีป่วยลูกได้เนียมาปลุมยุตัวยามาเลยปลุมยุลูกยามาเลยปลุมยุโจซามาเลยสุดละปูบิดอน้าเลยลาเร่แต่ไปแม่อักแค่แค่ที่จงเนี่ยเช่นพิจารณาที่จงเนี่ยสาวสาววันตรงอะไรประสมชีเดพิจารณามีบาตรฟอมาตูเดพิจารณาป้าวินจิมาใจเดพิจารณาวิญญาณพี่ดอซ่าซ่าลูกไก่เนี่ยเชมาสโลชินเนี่ยมันลูกตัดเด็บยัดนาน้ำเลยเด็บยัดนาด้วยเดชลูกพี่ดอเนเน่เลยประสบวิญญาณยาลาเนี่ยแต่พ่อมาตีเด็บยัดนาแต่พ่อเด็กก็ติมปีได้ติมดันเลยสิเดชอาคูจารุอาพ่ออสีไลมันลูกตัดเด็บยัดนาจะมาเอชินว่าสโลชินอาพ่อสีเนี่ยได้พี่ออมมันลูกตัดเดียวปลัดดินันแต่ช่วงตอนไล่เดี๋ยวส่วนแล้วกางกางมุมมุมติปิญญาติเป็ดตัดลูกแต่ช่วงพิโรไม่ยากเลยกูอยากพูดสีเดียวแต่ช่วงกางสาวเดี๋ยวกูเตะเอามันในตะปูปูปองเตะเอามันในตะปูพี่เดียวอพูดสีเดียวมันในรามาพิโรปูพี่เดียวไอ้ชิโนะจะมาแคมติ่งดันแคมป์ไปติ่งดันตัวแต่เดี๋ยวเช่นดิสโก้เนี่ยแคมเนี่ยกลมนี้บางสิ่งก็เลิกไปเดี๋ยวปรมาอุสงตัดได้จะมาตะยาวเทเบเชียนตายอยู่ตะยาวเทเบตัวแต่เดี๋ยวเปียอัพไลน์ซิสเนี่ยมาสโลชินเลยยาวจ้าเลยดีเบจะมาตะยาวเทเบเนี่ยอัพไลน์ซิสเนี่ยแต่ช้าอพเวสีเดี๋ยวเนี่ยมิงเกลสุดแต่ช้าอพเวสีเดี๋ยวไปสีเดี๋ยวกูยังอัพไลน์เนี่ยมีดันหนีลงมาย่ารออัพไลน์ยาวจ้าเลยตุรุมาเลยตุรุพเวสีเดี๋ยวแต่ช้าอพเวสีแต่ช้ามิงเกลเดี๋ยวเนี่ยตัวพี่รอนี่แหละนี่ยาได้ปัญญาดิติยาได้ตุ๊มยาเนี่ยตะพี้ๆนี่ตัดลาได้ตุ๊มยาเนี่ยอตุตุปัญญาตินตัดลาได้ตุ๊มยาอภเวสีเนี่ยอตุตุนี่ตัดได้ปัญญาดิตินตัดได้กูจ่มด้วยยาได้ปัญญาดิบะโลမျိုးဖြည့်ရှင်ရမှာလဲตุ๊มยาเนี่ยနေတဲ့အချိန်မှာဘယ်လိုမျိုးနေရတာလဲอภเวสีเนี่ยမှာกูဘယ်လိုမျိုးဥဆောင်ရမှာလဲกูတယောက်แท้ပဲအောင်မြင်ဖို့မဟုတ်ပဲねအကုန်လုံးအောင်မြင်ဖို့ဘယ်လိုမျိုးလုပ်ရမှာလဲอภเวสีไลติคันปวยตินตันကနေအကုန်လုံးတင်ပေးတယ်ส่งด้วยอะไรพิจารณาได้ปลุมิโอผีชินมาเลยเอามินตัวได้ดูได้อักแค่แค่ปลุมิโอผีชินน่ะเลยคำพูดติดแดนมาติดไปได้ใช่ไหมคำพูดติดแดนมาติดไปได้ใช่ไหมแต่ยาวเทเบตตัวแต่นัดเท้านัดเซติดตรงอ่ะแต่ยาวเทเบตตัวแต่ได้ใช่ไหมนัดเท้านัดเซนิกะโอ้ไม่สุดมินได้ตายไปมีอะไรเช่นรู้ยี่ตะเถาตะเถาบ่เนาะรู้เยตะเถาติ่นดันคําบ่ติ่นดันจมันนวกะรู้เยตะยันจ่อนายามนี้ปาตัดแต่ชินติ่นดันมา
ติดินดาติดคำพูดจะมาตัดแต่ปีเปลี่ยนลาดานะอภัยสิแต่อภัยสิแล้วอารมณ์ลงแต่จะมาแล้วเอามินตรูอภัยสิได้แล้วเอาเมียกุญยีไปได้จะมาอดีตคำพูดนี่เปลี่ยนลาดานะเอ็มรอนอดีตปาเลตินาเนี่ยปาเลตลาโกชิดดาวรูปีตัดเต็งสฟายาตัดเต็งแควเอ็มรอนนัดเต็งสบิโรบุบบุบบุบตลาบีตลาอโกลงสัตย์ตัดตัวเด็ดเชฟเอ็มรอนทีไปถ้าจำรู้ติดด้านเนี่ยอายันมาตามโพชีเดกูรักกีตคูยาลายาสุรุชิมอายันมาแต่เนี่ยพ่อจะมาลุ่มอยู่ด้วยจงมาชีเดดูรวมยานเนี่ยมันเนี่ยได้ดูตั้งยินดูเดียวพี่เดแต่ไปไม่ไอติดด้านอันนี้อากงลงเปียงเลยไปเดแต่สัสสิมิ่งปอมาสุดได้ยาสุดได้อยู่ยาเดเช่นอายันมาปิดทิพย์เดกูยังมีปากเลยอายันมามีนเสียชินเลยพ่อจะมาป่วยยาเดไอชินว่าจะมาสิมบอกป่วยแต่มาอยู่ยาวป่วยแล้วไม่ไปยาวโควิด19ในนางงามเยจองเนี่ยมานางงามมาป่วยไอ้ลมยุสู้มาแต่มาอยู่ยาวแต่ไปแม่สั้นมองมาป่าป่วยเลยโดนมาดีตลาดกูนัดเต็งปันในสิมิบมาสู้ได้อยู่ยาวเลยเชฟเอ็มรอนป่วยเข้าลาเชฟเอ็มรอนป่วยพี่บาร์เลยเนี่ยมามาจะรออังกฤษป่าดานเนี่ยวันนี้อีเมจ่าปีแค่เลยตาเป็นแม่ที่มาจากรถเอ็มรอนเนี่ยนัดเตียได้ใช่ไหมยามาปีก็ยาได้อีเมจากรถอังกฤษก็ได้ป่ะเด้อลูกโอเคป่ะน่าที่ชีป่ะเด้อที่กูยาได้ได้ปีนี้กูลงได้ได้อัจฉริยะกูลงกูจงด้วยแค่ยาได้พิจารณาปลุกพิชิตอะไรปลุกมิวลงได้อะไรปลุกมิวติดดันเด่นเนี่ยวิญญาณลูกกันติดอยู่ปลุกมิวโจซายาได้เปลี่ยนเลยปีโน่เลสินกันยาได้ใช่ไหมกูเดียวแท้ที่กูเดียวแท้แต่สูรุชินกูเดียวแท้ไปยามเองมโหบุลาเช่แต่เป็นแม่มัดตีมัดตัดตีได้เช่มาตีลมโยตัดติมพิลุยามละอากงลงมาด้วยไม่ใช่แต่เป็นแม่กูกูตายติมอยู่ลูกกันยาและยาปีได้เช่มาเปลี่ยนเลยปีโดติมพิลชาพิลได้เนี่ยมารวมยาอัดไว้เลยอาจูชีเดมโหบุลาเช่แต่จำรู้เปลี่ยนเลยพี่ดอเลสิงกันเนี่ยเปลี่ยนเลยพี่ดอติมพิ้าเนี่ยเปลี่ยนเลยพี่ดอพ่อสีเด็กกูเมียเวไปเนี่ยพ่อสีเด็กเลยลูกตาอ่อนตัวมาเลยติดแดนเด็กตั้มพูดฮาตาอ่อนติดอยู่ตาอ่อนลูกกันตาอ่อนเมียเวตาอ่อนติมพิ้าไปพี่ดอพ่อสีมาอ่อนมินตัวได้ดูดิเมียชี้ชี้เด้รู้เยียนเนี่ยชี้ชี้เด้ตะปงอ่ะรอที่นี่อยู่มันลาพิ้าบ่เนาะปารู้เลยสุดรออายามยาลูกแต่ยอมมาป่าแต่ยอมมาป่าไอ้ลูกมีพี่ตัวมาจังแต่ไปแม่ติดชินเนี่ยสุดรู้ชี้อันนั้นมาคุยกับพ่อสิเดียมยาจีชีเดไล่ไปเอาเมจิโลยาเดชดีดจีนั่นถอยหลัวพ่อลาลูกเทชาเดเสียยาวเราไม่คุยยาวจะมันเดวพี่ไหนเดชโอเคปะตาเปลี่ยนบ่เนาะเอ็มรอนยาทุยาดานะไม่เย็ดดันชินเดียวเอติมามันเนชินเดียวถ้ามันปีโดเลยรวมยาโอกุญีเป็นไหนเดลูกกลมนีมาโอกลมนีมาเลยปลุกย้อมมาเลยกุญีไหนได้ตุติยาก็ยังพูดสิมาโอ้กูยินในได้ดูดียาวก็ยังดีสักสมมาลงในได้ดูดีก็ลงก็เลยเปลี่ยนเลยพี่ดอกกูยินในได้ดูดียาวอาจงวุ่นในดูดียาวพิชเนี่ยตาจำรู้ตายมุนอย่าทูตพูดว่านีเปียจะมาเรียนนีเปียตลาดกูชิดเต็มไปปลายสายทาได้ปลุกตายมุนอย่าทูเชียนมาสุไลวินตายมุนแกรนด์อิลิทอาแย่นะมาเจสุตินะเชมจะมากูได้อเมริกันตายปีเนี่ยจะมาเอ็นดีพีไออัดด้วยคอเดียวอเมริกันติงอยู่เดไล่ปีโอโลกไก่เดไล่ปีโอก้าวมุ่งเดด้วยเดกูด้วยเดก้าวมุ่งเดโลกเดโลกเดลูมิอาด้วยอโจชีเดโลกเดโลกเดดีพีเนี่ยก้าวมุ่งตายปีกูมาแค่ได้ยาเดสโลชินเลยดีพีทับยาไปได้เฉยมาอเมริกันส่งปิ้วปีนี้เนี่ยตายมุ่งสุดเดยาทุตลาดกูทายปังงวยตรงติงปะยาชิปันสายเลยเช่นกูกูติงปะไปได้กังสาซื่ออภัยสิเดชิดโลกูยังอามามันกูยังด้วยขอกูยังลูกสาวเช็ดกูทับยาติงปะไปพูนี่ปะเดลลูอัดเลยเช่นอับเป็นมากูลูกในได้อัลลูนี่ปะมาชิบุลาเช่นชิดเลยนี่สาวอัลลูเลยนี่ปะชิดเลยมาชิบุลาเช่นกูมาเลยสุดนี่มาเลยลาพี่เลยดูมิชิบุลาใช่เด้ตาเป็นแม่เอ๋หาจารอ
ตะเทเดอามินตัวพูดว่าลายเอาไปดูจะมาโรนีบยาไปดำเขาบุลาเซมตาจะรอกูอามินพูดว่าจะมาโรกูนีบยาไปดำไอ้ยันมาเจสุมาเตียนไทยบุลาเซมจะมาเอ็ดีบยาได้ละเขาตั้งใจเลยบ้าเซมเดชาเดปว่าเด็กกำมุนาตุลูมยาคนเล็กกุญญานาตุลูกูกูตายเลยเปลี่ยนเลยพี่ดอกไลฟ์สไตล์บ่เนาะประวัติในไทยมูกันเลยมีนเต็นล่ะบ่เนาะอะไรขยี้ติไล่ปาคนชี้เดลุงใครเด่นนิดสโลชี้ติลมโยติมปอจีบ่เนาะอกงล้อเสชาวแทะตะแทะมาอาคังกะตะทองลูยิอายันนมาจีเจเดบ่เนาะปลุกเปียวมาเลยดอกมันดีอายันนมาเปียวพวกเขาเนี่ยลีนยาเอกงาเยขยี้สินอะไรขยี้อเปียวเอ็ดีปอมาโอ้โหซาเซียอเปี้ยลีทัดตรงทัดลีทัดในเส้นลีทัดมาใจเด็ดทัดตัวซาเซียชีเดฟรีไล่ชิ้นละชิ้นตัวชิ้นละชิ้นจะมาเดียวเทมาตัวจะมาเพื่อซีในตัวเลยแต่ไม่ตะปุ่มมาเปล่าบ่เนาะพี่เอามาเลยชีเดียท้ายในงานมาเลยละบ่เนาะคุณอะท้ายในงานมาเลยละพี่เดียพี่ตินนี่เทมาเลยตัวยาเราไม่ชิ้นไล่มาละไล่มาละชิ้นไล่แม่ส่วนเนาะเอ็นจีนุ้ยเทวีอะแม่ตัวแม่ไหนงานก็แล้วชอบในยินในดอกมาเอเทมาลีสิชอบดีกรีพูดไปดอกแล้วชอบตะลุมอยู่เบ้แต่จะเป็นไหนงานก็ไล่มาละชิ้นเอาเก็บมาไล่แม่ส่วนชิ้นเล็กคอมาบ่แผ่นนักก็งานยาวสาวแผ่นเลยตาเป็นแม่แต่ยาวเทวีพี่นี่เลยซาดาวะโอเคบ้าถ้าจำรู้ป่ะเนาะญี่ปุ่นเลยขยี้เลยไล่ปากขึ้นปากเลยปีอังกฤษอะไรขยี้เลยไล่ปากขึ้นปากเลยชิไล่มาละชิดูมีอะไรเปล่าเลยปากเลยมีมาในงานมาสรุปชิอังกฤษมาปามิวชิเลยลอนดอนมิวท้ายไหนมาจะรู้ลอนดอนมิวลอนดอนในลอนดอนตู่ล้ามาตู่ลู่ตู่ล้ามาตู่ล้าป่ะเนาะตู่ตัวจีจ้าไม่ไล่มาละอาตู่ตัวจ้าไม่เช่นปีเอ็นโกเดียวเทเปเลียร์เดียวยาร์เดียวสูสิฉันด่าละเช่นกูยันเชียร์เดียวกูยันนั่งลงตานั่งลงนั่งลงตานั่งลงอาเพย์เนี่ยอเมย์เชียร์ละเช่นมาเชียร์เลยยันนั่งมาชิพูกเอาเลยเนาะกูยันเพย์ไม่ได้กะมาล่าเลยชิดเดมาชอเลยชิดเดฮอบุละเช่นจะมาเอ็มีป้าเลยท่านนั่งมาบ่เนาะก็มุมท่านนั่งตัวตัวตัวชินเดนียเลยชินเดนียไล่ปูไปไหนเนี่ยชิมตาดีก็จะมาแต่ยาวเทไปย่าไหนเนี่ยลูกเยอะด่าละมาฮอบูที่แท้มาไทยเนี่ยได้ดูเดออาลงเลยลงไหนเนี่ยอาลงเลยย่าไหนเนี่ยตายอยู่ดูตายยินตาปองส่งลงไหนเนี่ยลูมโยมาอยู่ป่าดามาอยู่เบ้ฮอบูละชิมลงไหนเนี่ยลูกยงจีละยงจีละตีลมโยติ่นแดนชินเดออัพไลน์ซิซินเดชินเดนีเปียเดชินเดตะยวยลุ่นไนเดลุ่นยงจีละชิตะเกลุ่นไนตวาเดตุเดชิตีลอกตอมาปะตันเดปิสโลชิลุ่นไนเดลุ่นยงจีละชิยงจียะแมชิตะยอมมามาชิเตนอตะမျိုးบออมินตวาเดตุเดอัญญาจีเบไม่ยงเตบุสโรมะหุเตบุเลยเนาะยงจียะแมลุ่นไนลุ่นไนเดดาจอมลุโอ้วิ่งเว่ยปัสสันเลยยาตโลอเชิงในปลายในมิดาสุดในไทยในกองกองมุมมุนในใดในปหุปิญญาปหุตุธาตุเอกคอเรก้าวนาเดียมยาเวในในอเลขยีเดียในตั้งยี่ชิ้นในอัญญาชิ้นไม่สวยสิเดียชีเดตาอับเย็นบ่โนวิ่งเว่ยจ้าดอกจะมาเล่าตาบ่โนนัดจะมาอติ้งเว่ยนากะนัดเท่านัดเซติเลลาไปโกยันเนนัดเท่านัดเซนิเลลาไปสุดตันนิปีนัดเท่านัดเซตงเลลาไปสุดนันนิปีอาคูกะคุณละไปนันนิดเนมะตรงละวิ่งเวกะตรงแตนโอเค sorry บ้าตรงแตนชิดเตงเลตาวเนมะชิดสักคุณจุสี่สตางค์ทายเป็นเวพี่ป่าได้ใช่ไหมนี่สาลลุ่มเมสุย่านในมลาเช่นปัสสัมมาชีบูโลโกกะยัดดันในเมสโลชินตีลมโยยามละชิจมะเอสักติเปยตวาโลอัพไลน์ตะเทพี่ตวาดาละจมะโจซาโลจมะ
ตะเทพี่ตัวละเฮาเตตาจอมลูกอ่อนอเมียนซงโลกายอเมียนซงโจซาอเมียนซงอ่อมมีเดนั่นนี่จอเนดีโลမျိုးဝင်ွေရမယ်ဆိုလို့ရှိရင်ယူမလားရှင်ယူမယ်စူးစမ်းလားရှင်စူးစမ်းရစူးတန်လားရှင်အပလိုက်စစ်စစ်နဲ့အလုံးလုံးရစူးတန်လားရှင်အဖွဲစီလိုက်အလုံးလုံးရတာတန်လားရှင်တင်ယူရတာတန်လားရှင်နောက်ဆုံးပါနော်အယနမကောင်းတဲ့စကားလေးပါနော်ကိုယ့်ရဲ့နီးပြားတွေကိုယ့်ရဲ့အပလိုက်တွေကိုရဲ့အဖွဲစီးထဲမှာကိုရဲ့တီမီတာစုထဲမှာအောင်မြင်သွားတဲ့ကောင်းဆောင်တွေအမြဲတမ်းလက်ဆင့်ကမ်းတဲ့အရာတစ်ခုဖြစ်ပါတယ်မိမိတယောက်ကြောင့်သူများတွေမပြတ်စီးသွားရစေနဲ့ဒီလိုမျိုးပုံကတိုင်းပါနော်တီတလုံးပုတ်လို့တီတလုံးဘာဖြတ်ဖြစ်သွားလဲပုတ်သွားတယ်အဲ့လိုမျိုးဖြစ်ချင်လားရှင်ကျွန်မလည်းမဖြစ်ချင်အဲ့လိုမျိုးမဖြစ်အောင်လဲအမြဲတမ်းစ조사တယ်အမြဲတမ်းကတိရှိတယ်ကိုပေါ်မှာကတိရှိတယ်လို့မိပါမှာလဲကတိတတိကတိရှိတယ်ကတိတော့မပမာလို့ဆိုကတိအဖွဲစီမှာလဲကတိရှိတယ်အပလိုက်စီမှာလဲကတိရှိတယ်နီးပြမှာလဲကတိရှိတယ်လို့ကုမ္ပဏီမှာလဲကတိရှိတယ်ရှင်ကိုကြောင့်ကိုရဲ့မိသားစုတိထက်မကကိုရဲ့မိဘတိထက်မကဘဝမဆိုးတွမဆိုးတွားရစေရဘူးကျမကြောင့်ကျမရဲ့အကူမတွေဘဝမပြတ်သွားစေရဘူးကျမကြောင့်ကျမအဖွဲစီတွေမပြတ်သွားစေချင်ဘူးကျမကြောင့်ကုမ္ပဏီမပြတ်သွားစေရဘူးရှင်ဒါကြောင့်မလို့ကောင်းတဲ့အရာကောင်းမွန်တဲ့အရာတွေကောင်းမွန်တဲ့လှူဆောင်ချက်တွေကောင်းမွန်တဲ့အတွေ့အခေါ်တွေကိုအမြဲတမ်းတင်ယူအမြဲတမ်းပြုတ်ပြင်းအမြဲတမ်းလောက်ကအမြဲတမ်းစူးစမ်းပြီးတော့ကိုတယောက်တည်းပဲဘဝကောင်းမွန်ဖို့အတွက်မဟုတ်ပဲနဲ့ကိုရဲ့မိသားစုရောကိုချစ်ရတဲ့ကိုရဲ့လူမျိုးတွေရောကိုတန်ဖိုးထားရတဲ့လူတွေအားလုံးရောတိုင်းရင်တိုင်းရင်သားပေါင်းစုံရောကပါပေါ်မှာရှိနေတဲ့သူတွေအားလုံးရောအကျိုးရှိတဲ့သူတယောက်ဖြစ်အောင်ထပ်မံပြီးတော့စူးစမ်းမယ်ဒီနှစ်မှာလည်းမရရအောင်ဘလူးဒိုင်မွန်တလကို10ပိန်ပတ်ရအောင်စူးစမ်းမယ်ရှင်โอเคပါဒါကတော့ကျမပေါ့နော်လောက်ကင်ရလာတယ်တေချာတယ်ကျမလိုမျိုးတီလိုမျိုးဘဝကနေစတင်လို့လောက်ကင်ခဲလို့တီထဲမှာရှိနေတဲ့သူတွေလည်းအကုန်လုံးလောက်နိုင်တယ်ရှင်လူတိုင်းလောက်နိုင်တယ်ရှင်ယုံကြည်လားယုံကြည်လားယုံကြည်တယ်ဆိုလို့ရှိရင်လက်တချက်လောက်ပြပါဦးအိုးအိုးအိုးတလတိုင်းနဲ့ချီရမယ့်သူတွေပဲဖြစ်ပါတယ်ရှင်โอเคပါဒီနေ့ဒီနေရာမှာပဲဆုံးတက်ချင်ပါတယ်ဝဟွန်ဘတ်ဂျက်မှာကြီးရှုနေတဲ့မိတ်ဆွေများအားလုံးလည်းလုံနိုင်တယ်ယုံကြည်တယ်ဆိုလို့ရှိရင် yes ဆိုင်ခံဆိုပြီးတော့အများကြီးရေးလာပေးလို့ရတယ်ရှင်ဒီနေ့ဘနောအစီအစဉ်တင်ဆက်ပေးတဲ့ MC ဒီမလေးနတ်တဆောပြန်လည်းပြီးတော့ဖိတ်ခေါ်ပါတယ်ရှင်โอ้โหဘယ်လိုလဲစိတ်ထဲမှာစိတ်ဝင်သွားလားကိုကိုကိုထိုင်ပန့်ဝင်၃သိန်းပန့်ไปไซเนปีโลกันซาเนยาปีลาไซเทมาไซวินตวาเนปีลาเจเจပြောပါအောင်ရှင်ไซวินตวาပြီလားအေးဒီလိုဖြစ်ရမယ်ရှင်အရင်ကျေစွတင်ပါတယ်ခုနလီတာជីမနန်းထွေးလို့ပြောတယ်တမန်လူဘဝကနေတဲ့ဒီနေ့မသိဘူးဘောနော်အရင်တော့ကယောက်ကဘယ်လောက်ထိပဲဆိုဆိုအခုတော့ထိုင်းပန့်ငွေ3သိန်းပန့်ရပြီလိုက်တာ ਨੇ လူကအလိုလိုချောထားတယ်ဟောဟုတ်လားဟုတ်လားโอเคဒါကြောင့်မလို့လီဒါကြီးကလည်းပဲထိုင်းပန့်ငွေ300ပန့်နဲ့အတင်းဆောက်ဝင်ပြီးတော့မှ share စတင်ပိတ်ခဲ့တာပဲဖြစ်ပါတယ်ရှင်နန်နီတော်တော်ဆိုတဲ့အတော်သွင်းမှာပဲ3တန်းပတ်တောင်ရနိုင်တဲ့မိစေတို့ကရောအချိန်ဆွဲဆရာမလို့တော့ပါဘူးဒီချိန်ဟာဆိုလို့ရှိရင်မိစေတို့အတွက်အချိန်ကောင်းဖြစ်နေပါပြီလို့